హాయ్ ఫ్రెండ్స్, ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. బెల్ ఐకాన్పై క్లిక్ చేయడం ద్వారా అందరికంటే ముందుగా మన వీడియోస్ని నోటిఫికేషన్ రూపంలో చూడగలరు. హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ రవి యోగా. ఈరోజు మనం ఊపిరితిత్తులు అనేవి ఆరోగ్యంగా ఉండడానికి ఏ యోగా ఆసనాలు చేయాలి అనే విషయాన్ని అయితే చెప్పుకుందాము. అదేవిధంగా ఏ ప్రాణాయామం చేయడం వల్ల ఊపిరితిత్తులు ఆరోగ్యంగా ఉంటాయనే విషయాన్ని కూడా చర్చిద్దాము. అయితే ఈ ఊపిరితిత్తులు అనేవి ఏ విధంగా దెబ్బతింటాయి అనే విషయాన్ని కూడా మీరు తెలుసుకోవాలి. ఎక్కువగా పొగ తాగడం అలవాటు ఉన్నవారు, అదేవిధంగా పొగ మంచులో తిరగడం వల్ల కూడా ఊపిరితిత్తుల సమస్యలను తలెత్తుతాయి. మరియు గుంపుగా సమూహం ఏర్పడతారు చూడండి, అంటే ఎక్కువ క్రౌడ్ ఉన్న ప్లేస్లో తిరగడం వల్ల కూడా ఊపిరితిత్తుల సమస్యలు అనేవి ఏర్పడతాయి. అప్పుడు ఏం చేయాలంటే ఖచ్చితంగా మాస్క్ అనేది ధరించి ఆ క్రౌడ్ ప్లేస్లోకి వెళ్ళాలి. వీలైతే ఉదయం కానీ సాయంత్రం కానీ ఈ పొగమంచులో తిరగడం అలవాటు తగ్గించుకోవాలి. మరియు ఇప్పుడు మనం చెప్పే ఆసనాలు రెగ్యులర్గా ప్రాక్టీస్ చేయడం వల్ల ఈ ఊపిరితిత్తులు అనేవి బలపడడం జరుగుతుంది. తద్వారా శ్వాసకోశ సంబంధిత సమస్యలు అనేవి రాకుండా ఉంటాయి. అంటే క్లియర్గా చెప్పాలంటే ఆస్తమా, బ్రాంకైటిస్, సైనసైటిస్, ఇస్నోఫిలియా లాంటి సమస్యల నుండి అయితే మనం బయటపడవచ్చు. ఇప్పుడు శీతాకాలం కాబట్టి ఖచ్చితంగా ఆ సమస్యలు అనేవి చాలామందిలో తలెత్తుతాయి. ఇప్పుడు నేను చెప్పే ఆసనాలు ప్రాణాయామం చేయడం వల్ల ఆ సమస్య నుండి బయటపడవచ్చు. ముందుగా మనం హెల్దీ లంగ్స్ అండ్ హెల్దీ రెస్పిరేటరీ సిస్టమ్ కోసం చెప్పుకునే ఆసనము సుఖాసనము. ఇలా మన యొక్క వెన్నుముక నిటారుగా తీసుకోవాలి. ఇలా సాధారణంగా కూర్చుంటూ రెండు చేతులు చిన్న ముద్రలా తీసుకుందాం. వెన్నుముక నిటారుగా తీసుకోవాలి. దీన్ని సుఖాసనం అని అంటాము. ఇలా సుఖాసనంలో మీరు ఎంత సమయం వీలైతే అంత సమయం కూర్చోవడానికి ప్రయత్నించాలి. తర్వాత ఈ ఆసనము గోముఖాసనము. గోవు యొక్క ముఖాన్ని పోలి ఉండే ఆసనంగా ఈ ఆసనం చెప్తాము. ఇది ఏ విధంగా చేయాలనేది అయితే చూద్దాము. మన యొక్క రెండు కాళ్ళు ముందుకు చాపుకోవాలి. దీన్ని దండాసన స్థితి అంటారు. అలా దండాసన స్థితిలో ఉంటూ మన యొక్క ఎడమ కాళ్ళని కుడి తొడభాగం క్రిందగా తీసుకుందాము. కుడి పిరుదు భాగం క్రిందగా, కుడి కాళ్ళని ఎడమ మోకాళ్ళ మీద తీసుకోవాలి. అలా తీసుకున్నప్పుడు రెండు మోకాళ్ళు అనేవి ఎదురెదురుగా వచ్చే విధంగా ప్రయత్నించాలి. ఇది గోవి యొక్క ముఖము, గోవి యొక్క నోరుగా దీన్ని పోలుస్తాము. అంటే రెండు మోకాళ్ళు ఎదురెదురుగా వచ్చాక కుడి కాళ్ళు పైన ఉంది కాబట్టి కుడి చేతిని వీపు మీద తీసుకోవాలి. ఎడమ చేతిని క్రిందగా తీసుకుంటూ రెండు చేతులు ఇంటర్లాక్ చేయాలి. అలా ఇంటర్లాక్ చేస్తూ వెన్నుముక నిటారుగా తీసుకోవాలి. గోముఖాసనము. ఇలా ఈ గోముఖాసనంలో వీలైతే ఒక 30 సెకండ్స్ ఉండడానికైతే ప్రయత్నించాలి. రిలాక్స్. అలా రెండు కాళ్ళ ముందుకు చాపుకుందాము. ఇప్పుడు ఇదే గోముఖాసనాన్ని రెండో వైపు కూడా చేయొచ్చు. మన యొక్క కుడి కాళ్ళని ఎడమ పిరుదు భాగం క్రిందిగా తీసుకోవాలి. ఎడమ కాళ్ళని కుడి మోకాళ్ళ మీద వేసుకోవాలి. అలా వేసుకున్నప్పుడు రెండు మోకాళ్ళు ఎదురెదురుగా వచ్చే విధంగా ప్రాక్టీస్ చేయాలి. ఇప్పుడు ఎడమ కాళ్ళు పైన ఉంది కాబట్టి ఎడమ చేతిని పైనుంచి, కుడి కాళ్ళు క్రింద ఉంది కాబట్టి కుడి చేతిని క్రింద నుంచి తీసుకొని రెండు చేతులు ఇంటర్లాక్ చేసి పట్టుకోవాలి. దీర్ఘకాలికంగా జబ్బల నొప్పులు సమస్య ఉన్న వాళ్ళకి మరియు శ్వాస సంబంధిత సమస్య ఉన్న వాళ్ళకి ఈ ఆసనం చాలా చక్కగా ఉపయోగపడుతుంది. ఇక్కడ బ్రీత్ ఇన్ మరియు బ్రీత్ అవుట్ సహజంగా జరుగుతూ ఉండాలి. రిలాక్స్. ఇప్పుడు మెల్లగా రెండు కాళ్ళ ముందుకు తీసుకుందాం. దండాసన స్థితి. తర్వాతి ఆసనము మార్జాలాసనము, బిటిలాసనము. మార్జాల బిటిలాసనము, దీన్నే మార్జరీ ఆసనం అని కూడా అంటాము. హెల్దీ లంగ్స్ అండ్ హెల్దీ రెస్పిరేటరీ సిస్టమ్కి ఈ ఆసనం అనేది చాలా చక్కగా ఉపయోగపడుతుంది. కమ్ టు వజ్రాసన స్థితి. ఈ విధంగా వజ్రాసనం నుంచి మన యొక్క రెండు చేతుల్ని మన కాళ్ళ కంటే ముందుకు ఈ విధంగా తీసుకుందాము. చేతులు అనేవి మన యొక్క భుజాల క్రిందిగా ఉండాలి. రెండు చేతుల మధ్యలో
ఒక అడుగు దూరము, రెండు కాళ్ళ మధ్యన అడుగు దూరం తీసుకుందాము. మార్జాల బిటిలాసనం. ఈ ఆసనం చేయడం వల్ల బ్యాక్ పెయిన్ సమస్య ఉన్న తొలగిపోతుంది. ముందుగా మన యొక్క తల భాగం పూర్తిగా పైకి, వీపుని క్రిందకి, తల లోపలికి, వీపును పైకి. గాలి తీసుకుంటూ తలని పైకి, వీపును లోపలికి. గాలిని వదులుతూ తల లోపలికి, వీపు పైకి. ఇన్హేల్, exhale, breathe in, breathe out, inhale, exhale, breathe in, breathe out, inhale, exhale, breathe in, breathe out, రిలాక్స్. ఈ విధంగా శశాంకాసనం అయితే తీసుకోవాలి. కమ్ టు వజ్రాసన స్థితి. ఈ వజ్రాసనంలో ఉంటూనే తర్వాతి ఆసనము పరిగాసనము, గేట్ పోజ్ అంటాం. ఈ ఆసనం కూడా ఊపిరితిత్తులు అనేవి ఆరోగ్యవంతంగా ఉండడానికి చాలా ఉపయోగపడుతుంది. ఏ విధంగా చేయాలన్నది అయితే ఇప్పుడు మనం చూద్దాము. ఇలా వజ్రాసనంలో ఉంటూ మ్యాట్కు ప్రక్కగా వద్దాము. వస్తూ చిన్నగా రెండు మోకాళ్ళ మీద నిలబడదాము. మన యొక్క కుడి కాళ్ళని ప్రక్కగా చాపుకోవాలి. కుడి మడమ అనేది నేల మీద ఉంటుంది. కుడి చేత్తో కుడి కాళ్ళ యొక్క బొటన వేళ్ళు పట్టుకొని ఎడమ చేతిని వెంబడి చాపుకోవాలి. ఇక్కడతో మేము చేయగలమంటే ఇక్కడతో ఆగవచ్చు, పర్లేదు చేస్తామన్న వాళ్ళు పైన చేత్తో కూడా కాళ్ళ యొక్క వేళ్ళను పట్టుకొని అలా ప్రక్కగా తిరిగి చూడాలి. నడుం ప్రక్కగా ఉన్న కొవ్వు తగ్గడానికి, తొడల్లో ఉన్న ఫ్యాట్ తగ్గడానికి ఈ ఆసనం చక్కగా ఉపయోగపడుతుంది. అలా ఆ స్థితిలో ఒక 30 సెకండ్స్ ఉండడానికి ప్రయత్నించాలి. ఇప్పుడు పరిగాసనాన్ని రెండో వైపు కూడా చేయొచ్చు. మోకాళ్ళ మీద నిలబడి ఎడమ కాళ్ళను పూర్తిగా ప్రక్కగా చాపుకుందాము. ఎడమ మడమ అనేది నేల మీద ఉంటుంది. ఎడమ చేత్తో ఎడమ కాళ్ళకు బొటన వేలు పట్టుకోవాలి. కుడి చేతిని అలా వెంబడి తీసుకోవాలి. ఇప్పుడు ఈ స్థితి నుంచి మీకు సాధ్యమైతే కుడి చేత్తో ఎడమ కాళ్ళ యొక్క బొటన వేలు పట్టుకొని ప్రక్కగా తిరిగి చూడాలి. రిలాక్స్. కమ్ టు వజ్రాసన స్థితి. హాయ్ ఫ్రెండ్స్, ఊపిరితిత్తులు ఆరోగ్యంగా ఉండడానికి నిలబడే ఆసనాలు వచ్చినప్పటికీ మనం చెప్పుకునే ఆసనము వీరభద్రాసనం, వారియర్ పోజ్. మన యొక్క రెండు కాళ్ళని 5 నుంచి 6 అడుగుల దూరం చాపుకోవాలి. చాపుకున్న తర్వాత రెండు చేతులు ప్రక్కగా చాపుకోవాలి. మన యొక్క కుడి పాదాన్ని కుడివైపు తిప్పాలి. శరీరం మొత్తాన్ని కుడివైపు తిప్పుతూ రెండు చేతుల పూర్తిగా పైకి, ముందున్న కాళ్ళని 90 డిగ్రీలు మడుచుకుందాం. అలా మడుచుకొని వీపు భాగాన్ని, తలని వెనక్కి వాల్చుతూ పైకి చూడాలి. ఇప్పుడు ఇదే ఆసనాన్ని రెండో వైపు కూడా చేయొచ్చు. అలా రెండు చేతుల పూర్తిగా పైకి, ముందున కాళ్ళ 90 డిగ్రీలు మడుచుకుందాం. అప్పర్ పార్ట్ని వెనక్కి వాల్చుతూ పైకి చూడాలి. వారియర్ పోజ్. ఇప్పుడు రెండు చేతుల పూర్తిగా క్రిందకి, కాళ్ళను దగ్గరగా తీసుకుందాం. శవాసన స్థితిలో మనం చెప్పుకునే ఆసనము మత్స్యాసనము. రెండు కాళ్ళను దగ్గరగా తీసుకోవాలి. రెండు చేతులు దగ్గరగా తీసుకుంటూ ఎలర్ట్ పోజ్. ఈ స్థితి నుంచి మన యొక్క రెండు చేతుల్ని మన పిరుదు కిందగా తీసుకోవాలి. పిరుదు కిందగా తీసుకుంటూ మన యొక్క నడినెత్తు భాగము నేలకు తాకే విధంగా నడుము భాగం మొత్తాన్ని ఇలా పైకెత్తాలి.
పైకెత్తి నడినెత్తు భాగాన్ని నేల మీదకి తీసుకోవాలి. మత్స్యాసనం. రిలాక్స్. ఇప్పుడు చూసారు కదా మత్స్యాసనము. ఈ మత్స్యాసనం అనేది థైరాయిడ్ సమస్య ఉన్న వారికి చాలా చక్కగా ఉపయోగపడుతుంది. అదేవిధంగా ఊపిరితిత్తులు బలపడడానికి, ఆస్తమా సంబంధిత సమస్యలు తొలగిపోవడానికి, ముఖ్యంగా చెప్పాలంటే శ్వాసకోశ సంబంధిత సమస్యలు తొలగిపోవడానికి మత్స్యాసనం చాలా చక్కగా ఉపయోగపడుతుంది. ఇలా బోర్లా పడుకునే ఆసనాల్లో మనం చెప్పుకునే ఆసనము భుజంగాసనం. 2 కాళ్ళను దగ్గరగా తీసుకుందాము. మకరాసన స్థితి నుంచి 2 చేతులు మన యొక్క ఛాతీకి ఇరువైపులా తీసుకుందాము. మన యొక్క 2 చేతులు ఛాతీకి ఇరువైపులా ఉంటాయి. చేతులు ఈ విధంగానే ఉంటాయి. 2 ఎల్బోస్ ఎల్ షేప్లో ఉండే విధంగా ఈ విధంగా పైకి లేవాలి. భుజంగాసనం. ఈ ఆసనం అనేది లోయర్ బ్యాక్ పెయిన్ సమస్య ఉన్న వాళ్ళకు ఒక వరప్రసాదంగా చెప్పచ్చు. హెల్దీ లంగ్స్ అండ్ హెల్దీ రెస్పిరేటరీ సిస్టమ్కి ఈ ఆసనం చక్కగా ఉపయోగపడుతుంది. ఎటువంటి బ్యాక్ పెయిన్ సమస్య లేని వాళ్ళు పూర్తిగా ఇలా లేవచ్చు పైకి. మెడభాగం పూర్తిగా వెనక్కి వాల్చుకోవాలి. థైరాయిడ్ సమస్య ఉన్న వాళ్ళకి, ఊపిరితిత్తుల సమస్య ఉన్న వాళ్ళకి, అదేవిధంగా స్త్రీల యొక్క ఋతు సమస్యలకి, అప్పర్ బ్యాక్ పెయిన్ సమస్య ఉన్న వాళ్ళకి ఈ ఆసనం చాలా చక్కగా ఉపయోగపడుతుంది. డౌన్. మకరాసన స్థితి. తర్వాత మనం చెప్పుకునే ఆసనము శలభాసనం. మన యొక్క 2 చేతుల్ని తొడల క్రిందిగా తీసుకోవాలి. మన యొక్క చిన్ భాగం నేల మీద ఉండాలి. ఇలా ఉంటూ మన యొక్క కుడి కాళ్ళను పైకెత్తుదాం. ఆ మోకాళ్ళం అడగకుండా పైకి లేపాలి. డౌన్. లెఫ్ట్ లెగ్ up, down, right leg up, down, up, down. Then both leg up, down, the last round up, down. మకరాసన స్థితి. హాయ్ ఫ్రెండ్స్, నమస్తే. ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, వీలైతే మీ ఫ్రెండ్స్కి షేర్ చేయండి. రోజు యోగా చూడండి, యోగా చేయండి. ధన్యవాదములు. నేను మీ రవి యోగా.